หลังจากเฮาสานลายสองยืนได้ตามความต้องการของเฮา จากนี้ไปนี่ก็สิเปลี่ยนไปเป็นลายสองนอน แล้วก็สิไปม้วน คิดว่าน่าสิพอดี แต่ว่าก่อนสิเป็นลายสองนอน จากสองยืนสิไปเป็นสองนอนก็ต้องตกกาบซะก่อน ตกกาบ จับขึ้นมาเบิดทั้งคู่ บ่คือสองยืน สองยืนเฮาสิแยก แต่ว่าตกกาบจับขึ้นมาทั้งคู่ สิแตกต่างกันกับตกกาบฝ่ายนี้ ฝ่ายนี้ยกสองเส้น วางลงสองเส้น ข้ามสามข้ามสอง แต่ว่าตัวนี้ข้ามสามข้ามสองคือกัน แต่ว่าหั้งสิเป็น ยกเส้นหนึ่ง วางเส้นหนึ่ง วางเทื่อละเส้นนะ มาเบิ่งกัน ชึบ จับไว้ให้เหลือสาม ชึบ ข้างนี้จับขึ้นมาเป็นคู่ แต่ว่าข้างนี้จับมาให้มันเหลือสาม แล้วก็วางลงเส้นหนึ่งปั๊บ ข้ามสาม ข้ามสาม ยกขึ้นมาเส้นหนึ่ง วางลงเส้นหนึ่ง ข้ามสอง ข้ามสาม ข้ามสอง มันสิได้ข้ามสามข้ามสองไปคือกันเบิด แต่ว่าหั้งวิธีเฮ็ดหั้งสิแตกต่างกันกับจากลายสองนอนมาเป็นสองยืน ออกมาแบบเดียวกัน แบบนี้ เอาแบบเดียวกัน แต่ว่ามันสิเป็นลายซ้ายลายขวา อันนี้ตัวนี้มันสิไปทางนี้ แต่ว่าตัวนี้มันสิไปทางนี้ แตกต่างกันเท่านั้นล่ะ กับวิธีเฮ็ด กับวิธีสาน อันหนึ่งยกสองวางสอง อันหนึ่งยกหนึ่งวางหนึ่ง ข้ามสามข้ามสองคือกัน วิธีเฮ็ดสิแตกต่างกัน ให้สังเกตเบิ่งว่า คันจากสองนอนเปลี่ยนมาเป็นสองยืนนี่ ยกสองวางสอง ข้ามสามข้ามสอง แต่ว่าคันเปลี่ยนจากสองยืนสิไปเป็นสองนอนนี่ คือกำลังเฮ็ดอยู่นี่ เปลี่ยนจากสองยืนไปเป็นสองนอนนี่ก็ ยกหนึ่งวางหนึ่ง ยกเส้นหนึ่งวางลงเส้นหนึ่ง แต่ว่าข้ามสองข้ามสามคือกัน เส้นตอกมันสิมาเป็นเส้นไผเส้นมันบัดนี้ ถ้ามันกลายมาเป็นเส้นไผเส้นมันแล้วก็ เฮาสานลายสองนอนไปมันก็สิถืก คันมันเป็นจั่งซี้เฮาไปสานเลยบ่ถืก มันก็ต้องมาตกกาบนี่ล่ะซะก่อน ข้ามสามข้ามสองไป ไปเรื่อยๆ จนมันสิจอดกันพุ้นล่ะ แล้วเฮาจะค่อยสิเปลี่ยนไปเป็นสองนอนบัดนี้ สองยืนสองนอน มันก็ลายเดียวกันแหละ แต่ว่ามันทั้งตั้งกับทั้งนอนซื่อๆ ทั้งตั้งนี่เพิ่นเอิ้นสองยืน แต่ว่าคันทั้งเวียนนี่เพิ่นเอิ้นสองนอน มันสิเป็นลายเวียน ลายสองเวียน เพิ่นเอิ้นเป็นลายนอน สองยืนสองนอนบ่ได้แตกต่างกันดอก นี่ แตกต่างแต่ว่ามันไปทางนี่ ตัวนี้มันขึ้นทางนี้ ตัวนี้มันไปทางนี้ มันก็เลยเอิ้นเป็นแตกต่างกันตามที่จริงแล้วมัน เป็นอันเดียวกันหั่นล่ะ แต่ว่ามันอยู่ทั้งนอนกับทั้งยืนซื่อๆ แตกต่างกันหม่องทั้งนอนกับทั้งยืน ข้ามสองข้ามสามไปเรื่อยๆ ไข่จอด ส่วยตอกสั้นโพด มันต้องส่วยตอกยาวกว่านี้ มันสิได้พอดี เวลาม้วน อันนี้ม้วนแล้วบ่ถึงหม่องส่วยตอก คันเฮาสิไปม้วนหม่องส่วยตอกพัดม้วนสั้นโพด เฮ็ดยาก ยัดครับ พอแล้ว เฮาก็มาสานลายสองนอนกันบัดนี้ นี่ มันสิเปลี่ยนมาเป็นลายสองนอนได้บัดนี้ นี่ แล้วก็ยกเส้นหนึ่ง ทีแรกก็ยกขึ้นมาเบิดนั่นแหละ จ่งไว้สองเส้นเท่านั้นนะ เพราะว่ามันสิข้ามสอง ปั๊บ วางลงเส้นหนึ่ง บัดนี้ยกเส้นหนึ่ง วางเส้นหนึ่งไปตลอดบัดนี้ นี่ เป็นสองนอนบัดนี้ จัด จัดไปนำ นี่ บัดนี้มันสิเป็นลายสองเวียนอ้อมไป เวียนอ้อม เวียนอ้อม คือจั่งซี้ เฮาสิเอาจักลาย จักลาย เฮาก็เบิ่งตามนี่ล่ะ เอาตามไม้ตอกเฮานี่ล่ะ ไม้ตอกสั้น ไม้ตอกยาว เฮาสิเอาจักลายก็เอาตามนั้น จนกว่าสิขึ้นไปสุด พอม้วนบัดนั้น แล้วก็เฮาก็สิได้ม้วนต่อไปเลย เอาคลิปนี้เอาให้เบิ่ง ตกกาบเปลี่ยนจากลายสองยืนมาเป็นลายสองนอนว่าเฮ็ดแบบใด คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป เบิ่งต่อไปกัน สำหรับผู้มือใหม่อยากเฮ็ดเป็น กดติดตามไว้ สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ คลิปหน้าว่ากันใหม่ สวัสดีครับ